กราบสวัสดี FC สู่ผู้สู่คนครับ มื้อนี้หลอดไล่มีรายการบั้งไฟบ้านหัวเมืองนะครับ อำเภอมหาชนะชัย จังหวัดยโสธรนะครับ วันที่ 25 เมษายน 2568 ณ ฐานจุดทิวต้นตาลนะครับ บั้งที่ 1 กะรอกน้อยนะครับ บั้งที่ 2 แอดเทวดานะครับ บั้งที่ 3 ซอราชวงศ์ บั้งที่ 4 โกวิทเบิกฟ้า บั้งที่ 5 ดงบังยุคใหม่บวก สจโอ สั่งลุยนะครับ บั้งที่ 6 ซอแท็กเตอร์นะครับ บั้งที่ 7 เทพสมพร 8 เพชรน้ำงาม 9 ฟอร์ดหอมแดง 10 โดเจริญ 11 คำหมากทอง 12 โชคสมพร 13 โชคบัณฑิต 14 เจนงไก่สด 15 จันดีเบิกฟ้า 16 แกแด 1 ชัยจราจร 17 แกแด 2 สากลการช่าง 18 แกแด 3 เทพพนม ตุลาการโดยพ่อแดชุดใหญ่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  ค่าเข้าชม 3 เพียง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 นะครับผม อย่าลืมไปให้กำลังแรงใจกันนะครับ ณ ฐานจุดทิวต้นตาลบ้านหัวเมือง 3 เพียงเพียงนะครับ อ่ะ ส่วนความชอบส่วนตัวกะติ๊กสีแดงจึ่งขึ่งคือเก่านะครับ มีให้พี่ให้น้องได้เห็นกันนะครับผม มา แอดเทวดาเผากลับมาแล้วนะครับ มื้อนี้ได้ 442 คะแนนผ่านหวานเจี๊ยบนะครับ มื้ออื่นลุงหลอดก็คาดว่าสิหวานเจี๊ยบนะครับ อ่ะ ไปลุ้นไปเชียร์กัน ดงบังยุคใหม่นะครับ บวก สจ สั่งลุยนะครับ มื้อนี้ก็ได้ 400 กว่าๆ 400 แก่ๆเลยทีเดียว ประมาณ 440 นะ คันจำบ่ผิดนะครับ มื้ออื่นนะครับ ลุงหลอดก็ว่าฟอร์มดีนะครับ ไฟฟอร์มดี น่าจะสู้ได้อีกราคานะครับ น่าจะหวานเจี๊ยบนะครับผม แล้วก็โชคบัณฑิตนะครับ โชคบัณฑิตก็มักนะครับ แล้วก็จันดีเบิกฟ้าก็คิดว่าสิหวานเจี๊ยบนะครับ และอีกบั้งหนึ่งสากลการช่างนะครับ ลุงหลอดก็คิดว่าพรุ่งนี้น่าจะหวานนะ สมาชิกนะ นะครับผม บอกไว้ก่อนนะครับ อันที่ลุงหลอดติ๊กสีแดงนี่เป็นแค่ความชอบส่วนตัวของลุงหลอด FC เท่านั้นนะครับ บ่ได้เกี่ยวกับค่ายบั้งไฟใดๆทั้งสิ้น บ่ได้รู้จักกันเป็นการส่วนตัวนะครับ เห็นด้วยก็ตาม เห็นต่างก็สวนนะครับผม นะ บัดนี้มีบั้งที่มัก บั้งที่ลอยไหลนะครับผม อ่ะ คันสิลอยก็น่าจะเป็นกะรอกน้อยกับโดเจริญนะครับผม เป็นลอยไหลแอบแซบนะครับ เป็นบั้งไฟแอบแซบนะครับ อ่ะ กะรอกน้อยกับโดเจริญนะครับผม ฟอร์ดหอมแดงก็โอเคอยู่นะครับ ลุงหลอดก็มักอยู่ เทพสมพรนี่ก็ยังบ่ทันได้ฟอร์มเข้าฝักปานใดนะครับ ก็เบิ่งซื่อๆก็ได้นะครับ มื้อนี้ชัยจราจรนะครับ แกแด 1 นั่น มื้อนี้ชัยจราจรได้หลายนะครับ 400 กว่าเลยนะครับ มื้ออื่นคันมีคู่กันนะครับ อาจจะได้หลายก็ได้นะครับ ไปเบิ่งกันนะครับ ไปให้กำลังแรงใจกันนะครับผม หากข้อมูลผิดพลาดประการใด ลุงหลอด FC ต้องกราบขออภัยไว้เป็นอย่างสูง ขอบคุณที่ติดตามรับชม ลุงหลอด FC สวัสดีครับ